సో, ఈరోజు డే 150 ఆఫ్ లైఫ్ విత్ మామ్ ధనశ్రీ. సో, రెడీ అయిపోయి వావ్! బయటికెళ్ళిపోవాలి. చిన్న వర్క్ ఉంది. అది కంప్లీట్ చేసుకొని త్వరగా వచ్చేద్దాం అనుకున్నాను. అనుకున్నంత త్వరగా ఏమి అవ్వలేదు. ఇట్ టుక్ ఇట్స్ ఓన్ స్వీట్ టైమ్. సో, ఇంకా కొంచెం లేట్ అయిపోయింది ఆ వర్క్‌కి. సో, ఇంటికి ఇంక త్వరగా వచ్చేసి వర్క్ చేయడానికి కూర్చున్నాను. సో, వర్క్ చేస్తూ, చేస్తూ నా పక్కన ప్లేట్ పెట్టుకొని తింటున్నాననమాట నేను. మాకు మంత్ ఎండ్‌లో కొంచెం ఎక్కువ వర్క్ ఉంటది. సో, ఇది మంత్ బిగినింగ్ కాబట్టి కొంచెం ఎక్కువ వర్క్ ఉంది. వర్క్ అంతా చేసి కొంచెం హెడేక్ ఉందంటే మా ఆయన బయటికెళ్దామన్నాడు. సో, బయటికెళ్ళి చూస్తే వెదర్ ఎంత బావుందంటే అంత బాగుంది. గోబీ మంచూరియా కొనడానికెళ్ళిపోతున్నాము. అండ్ సన్‌సెట్ ఎంత బావుందంటే అంత బాగుంది. ఇంకా రిటర్న్ వచ్చేసి కొంచెం వర్క్ ఉంటే కంప్లీట్ చేసేసుకొని పడుకోవాలి. అలసిపోయాను. ఫుల్ అలసిపోయాను. చాలా హెక్టిక్‌గా ఉండే డే. సో, ఈరోజుకింతే. మళ్ళీ రేపటి వ్లాగ్‌లో కలుద్దాం. థాంక్స్ ఫర్ వాచింగ్. బాయ్.